또 경기 있습니다. 오늘 선수를 위해서 우리가 노래 크게 불러줍시다. 우리 선수들 신날 수 있게 우리 할 수 있는 거 해봅시다. 살아가는 동안 우리가 할 수 있는 것들은 멈추지 않고 한다. 절대 포기 안 한다. 오직 울산만을 사랑하리라.
자, 우리 김민수 신고 받아봅시다. 다시. 이제 연말이라는 사이에 너무 좋은 소식 받아주고 1년 연결 동안 기다려주셔서 감사드리고 이제 생산된 내에서 많이 보내드리는데 전국적으로 많이 찾아와주셔서 응원해주시고 승리로 바라겠습니다.